আইছইন বাজারে, তুই খালি শরীরে গতর গতর করের, কিতা জানো? এরে, কই যাইরে? হ্যাঁ? তোমারে কিতা কইলাম, তুমি যাও কেনে? আমি বাজারে দি যাইতাম কেনে? ইলা মাতরে কেনে? ভাই, তোমারে কইলাম টেকা 20,000 দিতে, দরকার আছে। আমি একটা জিনিস বুঝলাম না, সেলিনা, তোমার মুখো খালি কুনিয়া নোটর মাত। 20,000 দি তুমি কিতা করতায়? আর অত টেকা আমি কানো পাইতাম? মাইজি উল্টাই নি তোমার মাথাত বেদনা করের নি? ও আব্বা, আমার মাথাত বেদনা করের না, আমার মাথা ঠিক আছে। টেকা পয়সার বিষয় আম্মায় আর আপনে জানইন। আমার ফুড়িয়ে তো ঠিক কথা কইছে, টেকা দেও। আমি অত টেকা কই পাইতাম বে, বুঝি না একটা জিনিস, 20,000, 30,000 তোর লাগে। আমি তো ঘরর নানি বাজার টাজার দেই, অত টেকা আমার গেছে না। ও সোনা মাই গো, তুমি বাজার টাজার আনলে কিতা অইছে? ঘরো কততা লাগে, তুমি ইতা হুনিয়া কিতা করতায়? টেকা দেও। সেলিনা খাতুন, তোমারে আমি বিয়া করছি লগে ফুড়িও, বুঝছো নি? তোমারে আমি 20,000 দেই, 10,000 দেই, 5,000 দেই, 2,000 দেই, 3,000 দেই। তোমার তানোর ঘরো যত খরচ লাগে তাও আমি আনিয়া দেই। তবে ও 20,000, 10,000, 5,000, 2,000, ও এক্সট্রা টেকা দি তুমি কিতা করো মাইজি, মাথাত বেদনা করের নি? এরে, বেটিন্তর কততা লাগে, পার্সোনাল ব্যাপার আছে, তুমি হকলতা বুঝতায় না। তোমারে কইছি টেকা 20,000 দিতায়, দিবায় কি না কও? আমার টাইন কুনু টেকা পয়সা নাই গো সোনা, আমি দিতাম পারতাম না। মাইজি তোমার মারে কও, মাথাত বেদনা করের নি? বারবার খালি ফুড়ির মাথাত বেদনা করের নি, মাথাত বেদনা করের নি। ইখান বন্ধ করো, বন্ধ করিয়া টেকা 20,000 দেও, নাইলে আইজকু খবর আছে। কিতা? খবর করো। ও আম্মা। ওই দশটা লাগে, এরে, এরে, হুনো সেলিনা, তুমি এরে, তোমারে বালা আলোতে কইরাম, টেকা দিতায় নি না গাঁওর মানুষ শুনাইতাম? তুমি বেশি করিলিরায়, বেশি করিলিরায়, ইলা স্ত্রী স্বামীর লগে করইন না, হারাম ডাইরেক্ট। এ বেটি, ছাড় আমারে। এরে, তোমারে বালা মুখে কইরাম, টেকা দিতায় নি না দিতায় নায়? না, আমি দিতাম না। এরে, তোমারে বারবার কইরাম কিন্তু অখন আর ছাড় দিতাম না। ছাড়ো গো। ও ভাই, নাই, পারি নিতাম বুড়া বেটারে। এরে, বালা মুখে কইরাম, টেকা দিয়া যাও কি সঙ্গে, আলাই আলাই তুই রে খালি। আমার গেছে টেকা নাই রে গো, বুঝছস নি? আমার ওই দে পকেট খালি, একটা টেকা নাই আমার গেছে। চাবি দেও সন্দুকর। হ্যাঁ? চাবি দেও। আচ্ছা, আমি তোমারে টেকা দিতাম। দেখলে নি গো মাই, তোর মাই কিতা করের আমার লগে, কিরাত নির্যাতন করের রে। অত লম্বা বান্তা করো আটো। আচ্ছা, টেকা দেও। আমি তোরে দিতাম। আচ্ছা, ইয়াল্লা, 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 দিলাম রে, দিলাম রে। আইজকু তো টেকা 20,000 দেওয়ার কথা বুয়াই। হ্যাঁ? তান তো কুনু খবরও নাই। এ হায়, না বুয়াইয়ে, বুয়াইরে আটে তৈল তান বুড়া। না বুড়া, দিবার আইবার দেরি না। কিতা বা মনাই মিয়া? কিন্তু কুরুম কুরুম, গুরুম গুরুম, কিতা মাতো, কিতা, কুন্তা তো বুঝলাম না। আত দে। আত দে, উঠো। টান দে। উঠো। ইখানো বইয়া বইয়া রেস্ট নিরাম। রেস্ট? হয়, রেস্ট নিরাম। তোর কুনু সমস্যা নেই। আমি একটা জিনিস চিন্তা করি পাই না রে বা, তফুর আলী। আচ্ছা, গাঁওর বেটাইন্তে বেটিন্তে আমারে বড় চোখ চোখ করি রাখে। আমি কিতা চুর ডাকাইত নি বা? সারা গাঁওর মানষর নজর তুমার বায় বায়, এর লাগি তুমারে তারা খেয়াল নজর রাখা লাগে। কেনে? আমি কিতা লাঠিয়াল না বদমাশ না চুর ডাকাইত? আল্লাহ, তুমি লাঠিও নায়, বদমাশও না, চুর ডাকাইত, তুমার কিছু অভ্যাস আছে বাজে। তফুর আলী, এরে খবরদার কইলাম, বেয়াদবি করবায় না, বুঝছো নি? খুব খারাপ অইবো কইয়া দিলাম এরে। অউ যে উঠিয়া কইলা যে বাজে অভ্যাস কিতা বা, আবার কিতা বাজে অভ্যাস আছে, অখন ক্লিয়ার কাট কইলা, বুঝছো নি? খুব খারাপ আছে, আইজকু যা কররে আল্লায়। আমি কিতা একদিন তুমার বউরে দেখিয়া রাস্তা মুখে উকি ঝুঁকি মারছি নি? আরে মিয়া, তুমি আমার বউর বায় উকি ঝুঁকি মারছো না। তুমার ই অইলো গিয়া মন্তাজর সহায় সম্পদ সকলতা আত্মসাৎ করতায়, হবায়দি তুমার চউখ। এরে তফুর আলী, খবরদার কইলাম, কানো কান্দু মাতবে না, কানো কান্দু মাতবে না। এরে হুন, আমি আমার বইনর বাড়ি আইয়া বই কেনে রাস্তার মুখে জানোস নি? মাইজি মরতে সময় কইয়া গেছলা, মনাই রে, তোর বইনর মুখে খেয়াল রাখিস রে পুত, ঘন্টার পর ঘন্টা আইয়া তোর বইনরে দেখিয়া যাইস। অতার লাগি আমি ঘন্টার পর ঘন্টা আইয়া বইনর বাড়ির পিছে বই থাকি। অউ যুদিন বইনর বাড়ি গিয়া হামাই যাই, বেশি বেশি ঘন ঘন যাই, মাইনষে উঠিয়া কইবো কি জানোস বইতল, অতার লাগি পিছ দুয়ারেদি বইয়া থাকি। আমার বইন বাচ্চা তোকে পানি ফালাইবে, তোকে দেখতাম। এই, অইছে, অইছে, তোর ইতা প্রেমর কান্দন বাদ দে। সারা গাঁওর মানষে জানইন তোর অভ্যাস আর খাইছলত কিতা। এরে হুন রে তফুর আলী, আমি চাইরাম না তোর লগে বেজাল করতাম, বুঝছস নি? হইতে যাগি, হইতে যাগি, আমি তো লাগা বেজাল বাড়াই। যাইতাম কেন? বাদ। বিষয় কিতা? বিষয় কিতা তফুর আলী না? ও বুড়া বেটারে কিতা ধরি লাইছো না, আতে নাতে? কিতা ধরতে? কিতা ধরতে? আমি কেনে কিতা করছি? এরে হুন, তুই আর জানো লান কররে, কিতা যে করতাম এ রে। মনাই, বুঝিয়া মাত, ইগু আমার ভাতিজা, বুঝিয়া সুন্দর করি মাত। ও সোনার আল্লাহ গো, তাইলে অখন আমি কিতা করতাম? জি, আপনে করিয়া মাততাম না কিতা? চুরর মাকর বড় গলা, আরো ভাঙ্গন দুধার খোলা, ওই যে চুরি করতে ভাতিজা, মনে হয়। রাইট, রাইট ভাতিজা। এরে তফুর আলী, এরে কি জালাতি করবে না এগুলো লইয়া? তে হাছা কথা কইলা, কিতা অইছে? ইনো কিতার লাগি ইনো খাড়াইছো? তোর মার বিয়া অইছে, আলু দি মাংস দি খাওয়াত আইছি। এ বেটা ভাতিজা, ইগুর মাত বুঝিস না। অফিসিয়াল আছে, ইয়া বইতাছে, দেখের কে কেমনে দি কিতা, খাওয়ায় কেমনে দি ডাকে, মুরগি কেমনে দি ডাকে, ও ভাই গিয়া দাপটা মারতো। না, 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 না। এটা কখনো হতে পারে না। মুরগি সুরগি কুনু লোভ নাই, বেটায় অইলো গি মন্তাজ আলী, বেটার নানি সম্পত্তি মুখা লোভ করছে। বেটার বউয়ে নানি পিছে দিয়া না টেকা দে, আর ও বেটায় লইয়া যায়। আমি কদিন দেখছি। কিতা রে, ও মনাই, অখন কিতা কইতে? ই ফুয়ায় তো আতে নাতে তোরে ধরিলাইছে। আরে হুনো রে বা, তুমরা তো হারছা আমারে নষ্ট করি দিয়া। অউ যে তুমরা যেতা মাতরায়, যেতা কইরায়, আমি আমার বইনর জামাইর সম্পদ আত্মসাৎ করতাম করি অখানো বই রইছি। আরে, তুমরা তো মাতি মাতি গাঁওর মানষে হুনবো, পরে আমার বইন কলঙ্কিনী অইবো আমার লাগি। গাঁওর মানষে হুনলে কিতা মিছাখান হুনতো নি? হুনলে তো মাতিতা হাছাখান নায়। হাছা, হাছাখান, তুমি জানো, বইনটা যেন লুটিয়া খাইরা বইনর জামাইরে, ইতা সবেউ জানে। হায় রে আর আল্লাহ। যারা যারা না জানে, আশা করি আমি জানি, এরে তো জানাই দিলাইমু। আচ্ছা, কছাইন আজকে কি বার? আজকে সোমবার, শুক্রবার, যেছা বার থাকউক, একটা আমরা যেখান হাছা অখান। এ, আজকে কি বার রে? আজকে নাই মঙ্গলবার। দূর, খারাপ, খারাপ। আজকে মঙ্গলবার। এরে, হুন একটা কথা কই দে, কান খুলিয়া হুন। ক, স্যার, ক, কইলা। যদি আজকে মঙ্গলবার না অইয়া শনিবার অইতো আর নি, দেগুরে সেফ দিতাম। বুঝছি, শনিবারই দেও তার লগে থাকে তো, ওর লাগিও। ভাতিজা। যদি কিলা ন করিয়া গেছে। ভাতিজা, আমি যাই, কিতা নবা, বা যার কিতা। না, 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 যাইও না, তোমার লগে আমার কিছু দরকার আছে। কিতা, চাচা, চাচা, দরকার আছে, আটি আটি কইমুনে, আমরা বাদি যাই, আইও। তোমার লগে নি? হ্যাঁ, জি, হয়। চাচা, আইও। যাই। ইগো বড় আটার কথা। ও আম্মা, হ্যাঁ? তুমিও না উবাইয়া দেখো মামা আইরা নি। আমি একটু যাইতাম আমার বান্ধবীর বাড়ি। যেনও যা সকাল আইস। আচ্ছা। আমি দেখি গিয়া তোর মামারে পাইনি, দেখিস, দেখিয়া যাইস। আচ্ছা, যাও। কিতা? অখন আবার সময় অইছে নি তোমার? এই, তোরে আমি কইছলাম নি অনো থাকার লাগি, না কইছলাম অনো থাকার কথা? হায় রে হায়, ইখানর রাগা বুয়াই কিলান উবাইতাম? উবাইছলাম তো তোমার বাড়ির পিছেদি, বুঝছো নি? কিন্তু শয়তান দিকে লাগাল ফাইলছইন, বাদে এসে অখানো আইছি। কে দেখছে না নি, আর তো লেট করলাই, কে নাই। লেট নাই, লেট নাই, আমি আমার সময় মতো বারইছি। তোরে কইছলাম তো অনো থাকতে, তোরে তুকাইতে তুকাইতে না এই দের অইলো। আচ্ছা রে হুনো, টেকা আনছো নি? টেকা আনছি। কত আনছো? 20,000 আনছি রে ভাই। হায় রে গো হায়, 20,000 আনছো, আনিয়া যে বড় বড় মাত মাতিলায়। এরে আর তুরা যাতাই যুতাই আনলায় না কেনে? হুন রে ভাই, আমার কথা হুন, বুড়া অখন চালাক অইগেছে, বুড়ারে থাবড়াই দৌড়াইয়া লইছি 20,000 টেকা, বুঝছস না নি? বুঝছি তো, তারপরে 50-র এক বাট করি লইয়া আইতে, বাটর এখান লইয়া আইলে 20,000। এগুন দিয়া এবড়া অইতো নি। এ ভাই, অগুনু আনছি, অগুনু বেশি অইছে, বুঝছত নি? আর অত তাড়াতাড়ি যুদি মাছ ধরাত লাগি যাই, তে হকলতা যাইবাগি উল্টিয়া। তুই বুঝস না নি? বেটার লগে এমনেও যে যুদ্ধ করি টেকার লাগি, বেটায় দিতো চায় না, মনো কয় কিগে ফড়াইলিছে। এরে বুয়াই, এখান কথা হুন। কুনুগিয়ে তুমার জামাইরে, বুঝছো নি, রগা বেটারে ফড়াইছে না। এক কাম করবায়, তুমার জামাইরে না তুমি ডর দেখাইবায়, রাইত নানি দরকার লাগলে আনি অলা জাতা মারি ধরি দিবায়, এর বাদে টেকা আনবায়, আর নাইলে বুঝছো নি হুয়াক দেখাইবায়, বুঝছো নি, বেশি বেশি যুদি বেটাইন্তরে হুয়াক দেখাও, তাইলে বেটাইন করে গলিয়া মোমবাতির এখান ফরি যায়, বুঝছো নি, হুয়াক দেখাই দেখাই আনি আগলস আগলস করি টেকা আনবায়, বাদে বুঝছো নি আমরা ভাই বইন এক ব্যবস্থা করমু। হুন মনাই, বেটারে কিলা বুঝ দেওয়া লাগবো, ইতা আমি বালা করি জানি, বুঝছত নি? আর তোর গেছে যে টেকা দিছি, ইগুন তোর হিসাব রাখিস কিন্তু, দেখিস, 3-4 লাখ টেকা অইবো তোরে দিছি। হায় রে গো বুয়াই, এরে এখান কথা কই হুনো, বুঝছো নি? তুমি গো বইন নানি আমারে যেবলা যত দিরায় আনি টেকা আনি, আমি সব টেকা খাতার মাঝে লেখি লেখি রাখরাম, বুঝছো নি? একটা টেকা হেরফের কররাম না গো বুয়াই, ও আল্লাহ সাক্ষী, এক কাল্লা মিছা মাতরাম না। এরে হুনো আর এখান কথা কই, ও বুড়ার যুদি নানি আগে আগে যুদি সয় সম্পত্তি যুদি দখল করো না, নিজর আয়ত্তে আনো না, তাইলে বুড়া মরি গেলে বাদে সবতা শেষ অইবো, বুঝছো নি? আগে আগে ব্যবস্থা করো। এই হুন, ইতা বুয়াইরে বুঝানি লাগতো নায়, বুঝছত নি? আমি যেলা পাররাম অলা আনরাম। এখন তুই বালা এখান কথা হুন, তুই যে কইলে ইগু লাগি লন্ডনি দামান এগু দেখরে, ইগুর কিতা করলে? আমারে তো কুন্তা কইলে না। ইগু কেগুর কথা কইরায়? আরে বাবা, ইগু আর কইতে কি, এই তো তোর বাগনির কথা কইরা। ওই, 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 মনে অইছে রে, হুনো বুয়াই। তুমার ফুড়ির লাগি আমি দামান দেখরাম সব মুখায়, বুঝছো নি? কিন্তু আরো খান কথা। ই তুমার যে জামাই, ই জামাইর গেছ থাকি অখন যুদি টেকা পয়সা যুদি আনিয়া যুদি আমার বাড়িত যুদি থই দেও, বুঝছো নি? তাইলে তুমার যুদি জামাই মরিও যায়, তুমার যে ফুড়ি আছে, বুঝছো নি? বাগনিরে আনি টেকা পয়সা দিয়া এমনেও দেখবায় তো লন্ডন আমেরিকাত পাঠানি যাইবো, বুঝছো? ও ভাই, বেটা অইলে সোনার ডিম পাড়রা আঁস, বুঝছস না নি? অখন যুদি ধরিয়াও সারা ডিম পাড়াইলিতাম চাই, তে তো আঁস মরি যিবো, কুন্তা পাইতাম নায় বাদে। ও তো আস্তে আস্তে আমি কইরাম নি, একলগে আনিলতায় তুমার জামাইর গেছ থাকি, সবতা আগে আগে মারতো। আহা, তুই রাগ করস কেনে? ইনো রাগর কিতা? বুয়াই হুনো, আমি যুদি রাগ যুদি করি নানি, গুসাও যুদি করি নানি, গাইলও যুদি দুইটা তুমারে দিলাই, তার বাদে তুমার বালার লাগি কররাম, বুঝছো? আমার নিজর লাগি নায় রে সোনা, কই তুমার ভবিষ্যৎ বাদে কিতা বুড়া মরি গেলে। আচ্ছা রে বাবা, ইখান তো আমি বুঝরাম, যাও কররে বইনর বালার লাগি কররে। ও ভাই, তিন কুলে তো তুই ছাড়া মোর কেউ নাই। ওই তো রে গো বইন, তার লাগি তো আমি অতখান কররাম, বুঝছো নি? আমি চাই না তুমার ভবিষ্যৎ অন্ধকার অইতো গো বুয়াই। অলান মাইজে নানি আমারে উঠিয়া কইছে, বইন গুতার মুখে খিয়াল রাখিও, বইন গুতার লগে সব সময় যোগাযোগ রাখিও, বুঝছো নি? অতার লাগি তো আমি নিজে না খাইয়া তুমার কাছে যাই, তুমার মুখ গিয়া দেখি। আচ্ছা বুয়াই, তুমার বুড়ারে, বুঝছো নি, সব সময় কারেন্টর মাঝে রাখিও। টাইট করি রাখি। বুঝছো নি, যুদি টাইট না করো, আনি লস দিলাইলেও শেষ, বুঝছো নি? আর বুড়া মরার আগে আগে খালি নফল নামাজ পড়িয়া দোয়া করবা, বুড়ারে আল্লায় হায়াত দিতা, আর ওই সুযোগে সবতা লইলিতা, বুঝছো নি? আর যদি এর আগে মরি যায় বুয়াই, তাইলে সবগুর মাটি অইযিবো। এগে কুনবা দেখিলিবো। টেকা আনছো নি? আনছি রে ভাই। এক কাম করো, আগলাস আগলাস বার করো, আমি আগলা দেখি বার করো, এগে কুনবা দেখিলিবো, বার করো। দুইও তিনর ঘর কিতা, এক বউ মরায় আর এক বউ আনছিলাম, বুঝছো নি? টেকা দিয়াও তাই। মায়া করো না, সবতা দিছো, বন্ধু মানুষ, ওদের কথা আরো দিও। বন্ধু, ও মন্তাজ আলী ভাই, কিতা বা? তার বাইরে নি, সেলিনারে আমি বিয়া করতে পারলাম, তুমি লগে, তেলর লগে সাবান এটা ফুরি ফিরি মারলায়, মানে ফুরি এগু লগে। মজা বুঝরায় নি? কিতা মজা বুঝতাম আর কিতা টের পাইতাম রে, হ্যাঁ? ও বেটা আফজল কুন্তা। আমি কিতা কইতাম, তুমার বন্ধু মানুষ আছিল এক সময়কুর। তুমি তাইন কার লগে ফিরিত করছো, কার লগে ইয়ার্কি মারছো, তুমি তাইনও জানো, আমি তো আর কথা জানি না। নি, কাটা গাত লবণ দিরায় না নি? মন্তাজ আলী কাটা ইখান হাছাউ নি, তুমি কিতা তান প্রেমিকা বিয়া করছো নি? দে রে, আন্তাজি মাত, আমি বিয়া করছি, জিজ্ঞাসা অইলে শান্তি না। ভাতিজা আফজল, বুঝছো নি? ও বন্ধু লাইনো আইছো, কইছিলি না রে, বুঝছো নি? ও লাইনো আইলা। আমার বেটা একটা ওবায়দি আছিল কুন্তা, বুঝছো নি? আমি চাইছিলাম আনতাম তুমার চাচি বানাইয়া। এর মাঝে তান তো লাম্বা আত, বগলার লাগা আত আর ইয়া লইয়া গেছে। অখন শান্তি কই? তফুর আলী, দরম দেখরায় দেখো, মন্তাজ আলীয়ে কুন্তা মাততা নায়। কার কুন সময় নানি দুর্দিন আইবো, দয়ার আল্লাহ ছাড়া কেউ কইতো পারতো নায়। মন্তাজ আলীরও এক সময় সুখ অইবো, অইলে নানি এতি সময় মন্তাজ আলী দুনিয়াত থাকতা নায়, পরকালো। তখন বুঝবো নানি সেলিনায় মন্তাজ আলী কি রত্ন ছিলা। ও মন্তাজ আলী ভাই, তুমি মনো কররায় মরিয়া হারলে তুমি শান্তি পাইলিবায়। মনো রাখিও, তুমি মরিও শান্তি পাইতায় নায়, খালি তফুর আলীরে তুমি কান্দাইছো। তুই কান্দস কেনে? আর তুই কান্দলে মুই চকুর পানি ফালাইতাম কেনে? তুই নানি আত্তির লাখান বেটির লগে পাল্লা লই দেস প্রেম করতে। তে আমি যখন চাইয়া আনি, এর আগে জাপটা মারি নিলায় না কেনে? ইগু আমার লগে খাটিছে পারফেক্ট, একবারে সুন্দরে সান্দরে মোর বডি বেডি অই গেছে। তোর লগে খাটলো না অনে, তুই বাট্টি বেটা, বুঝছস নি? আর অখন মন্তাজ আলীর দরম দেখরে নায় নি? তে মন্তাজ আলী আনার আগে জাপটা মারি নিলায় না কেনে? সিলর লাখান গুলাম খানর অখন মাতরায় ফুয়া ভাতিজার সামনে নানান জাতর মাত। এ, কি পাহাড়র লাখান বেটা আইছইন রে। সেলিনা, সেলিনায় আটার সময় সেলিনার বাতাসর লগে তাইন পড়ইন পটকন খাইয়া তিনবার। মনো নাই নি মন্তাজ আলী ভাই? ইকু টাক্কি খাইয়া যে পড়ছিলে, পড়িয়া নাকে মুখে তুমার রক্ত আইছিল। কিতা? কিতা কইলে রে তফুর আলী? মন্তাজ আলী উজ বলুয়ান বেটার সামনে মানি খাড়ো অইয়া ইতা কিতা মাতরা আগুল বাগুল বা শাসিত নু ধরিলিমু বেটা। তুমার এইন যেতা কইরা না নি, ইতা বিশ্বাস করিও না রে পুত তুমি, ইতা দুম পারা মারে। আরে শুনো না, আরে শুনো, আমার তো বিশ্বাস, তুমি মনো করছো মোর আগ থাকি ওলা আছলা রে শুনো, বাতাসর লগে খালি ওলা দূর। ধীরে, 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 বাতিজার কানে লো। বাতিজা দে। আচ্ছা, ইতা মাত বাদ দেও রে। তুমি তো তুমার বউরে বিয়া করবার দিছো না, আমার তফুর আলীর তার লাগি। অখন তাই করে মাগনা ফিরি পাইছো, ফুড়ি এগু নানি। ওটা দিলাও না নি আমারে মাতিয়া। দেখা যায় কুনারি বেটা। কিতা এক নানি একবারে বাগিচার ফুয়ার লগে মাতলো নানি, জানো লাখর রে তফুর আলী নানি, কিতা কথা, দরম দেখরা নানি, আল্লাহ টাটা বালাইবা। ও মন্তাজ ভাই, হ্যাঁ? ফুড়িগু তো কষ্ট করি তুমি জন্ম দিছো। অয়, অয়। তেলর লগে সাবান ওখান দিলাও না কেনে বাতিজা গুতা? দিলাও না নি, আমি অইলাম গি সাবন কে, তারিগু সাবন মনো করো। না রে, ই দুনিয়াত আওয়া ভুল অইছে। তুমরার লগর মিলর মানুষ মন্তাজ আলী নায়। আমার বংশগত আলাদা একটা সায় সম্মান আছে বেটা। তুমার দুনিয়াত আওয়া ভুল অইছে নি? তে কাম করো, দুনিয়াত যখন আওয়া ভুল অইছে না নি, তুমারে আমি একটু মারি যাই। আস্তে বাতিজা, আমি বুঝাইরাম। ও মন্তাজ আলী ভাই, তুই তো রে বাবাই সেলিনা রে আমারে দিলে না, বাতিজা গুতারেও মাগনা ফুড়ি এগু দিলাস না কেনে? ডিস্ট্রিক্ট ট্রাকর লগে টেম্পু যাইবো নি মে? না, যাইতো না, গুয়া গাছর লগে যাইবো, বাতাসে আইও ভাঙ্গি বেলাইতো। না বা তফুর আলী চা, তুমার কথা অখন আমি মাইন্ড করলাম। তুমি আমার তফুর আলী চা, তুমারে আমি বন্ধু, বন্ধু মানিয়ার লাগে তুমার লগে লগেও থাকি। তুমি অখন আমার মাত থইয়া তুমার তান মাতো লাগি গেলায়। আফজল, আফজল রে, ও বাবা, আমি তো তোর মাতো মাতিয়ার রে বাবা, ই বেটায় বুঝের না, তে আমি কিতা করতাম কছাইন? বেটায় তো আমার সম্বন্ধে নানি জানাও নাই, ওই জন্য তুমি আমারে বন্ধু মনো করো নানি, আমারে মায়া করো, কাপড় চোপড় দেও, ওই দেখো সোনা, রূপায়, হীরা, মণি, মুক্তা সবতা দিলে ফিলাইছো। বেটায় তো ইখান বুঝে না, আমি যেন বেটার ফুড়িরে সবতা দিলে ফিলাইমু। টাউনো যেন রাজনীতি করি, ওখানে তো বেটায় জানে না তো। দূর বেটা, সারা জীবন কুড়াত বেড়াইস, তোর মুখখান বন্ধ কর। আমি একমাত্র আছি, এক জ্বালায় আছি, তুমরা হকলটি পাগলর গুষ্টি বে। দুখ কইয়া কুনুদিনও কুনুগুর কাছে শান্তি পাইছইন না মন্তাজ আলীয়ে। ও তার লাগি কইরাম, ই জগতো আমার আওয়া ভুল অইছে, কেউ আমার লগর নাই। তে আর তুমি মরি যাও। না, না, মরলে অইতো না, তে আমারে বিয়া করাইবো কে গিয়া? শুনো ভাই, নু তুমার ফুড়ি গুতা আমারে দিলাও। কিতা কইলে? শুনো ভাই, নু তুমার ফুড়ি গুতা আমার কাছে বিয়া দিলাও। কি লালা রে লঙ্কা, বেবাটর ঘরর বেবাট, মাথা ঠিক আছে নি তুই? ভাই ডাকরে আমার ফুড়ি বিয়া করতে। যাইমুগা, বেকামা বলো, পাগল ছাগল। দূর পাগল, দূর পাগল, দূর পাগল। ইয়া মন্তাজ। ইয়ারে বন্ধু, বড় বন্ধু। তুমার কারণে বেটা আমার উপরে রাগ করি গেছেগি। পারছো না বেটার ফুরি আমার কাছে বিয়া দিতায়। অত সময় নাতিনও তো ইয়ার লনে বিয়া অওয়া বাদে। আমি বেটারে বুঝাইতে কম বুঝাইলাম নি রে, আমি তো তোর লাগি বুঝাইলাম রে আফজল ভাতিজা। ওউ দেখছ না আমারে মারিয়া গেল, তোর লাগি মাইরও তুমি তুমার জোয়ানকির ঘটনাত গেছো গিয়া, আমার কথা কইছো না। আমি তুমার লগে আড়ি দিছি, আড়ি, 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 আড়ি। এ ভাতিজা আফজল, এ আফজল। আরে ভাতিজা, ও ভাই রে বা, আমি তো তোর বন্ধু চাচা বেটা। ও ভাই রে, শুনিয়া না। যার গিয়ে আল্লাহ মালিক। তুমি টেকার লাগি চিন্তা করিও না। তুমার যেলান টেকা দিরায় গো বইন, বুঝছো নি? অলা আমানত রইছে। তুমি তো জানো ভাইর এক গুণ আছে, কেউরর আমানত খিয়ানত করি না। ও ভাই, আমার নু আর থইবার জাগা নাই, অতার লাগি তুমার গেছে দিরাম। আর বুড়ার গেছ তনে টেকা লওয়া অখন টাফ ব্যাপার অই গেছে। তুমি অগুনতা বইনর গরিবানা সুরতে অগুনতা হিসাব করি রাখিও না। হায় রে হায়, যেবলা যত দিরায় গো বুয়াই, বুঝছো নি? সবতা ফাই ফাই করি খাতার মাঝে লেখিয়া দিয়ার, বুঝছো নি? আমি জানি না আমার বইনগুতা কত না কষ্ট করি চুরি চুরসামি করি। ভাইরে, আমার ভবিষ্যৎ, আমার ফুরির ভবিষ্যৎ, আমার তো তিন কুলর ভাই কেউ নাই তুই ছাড়া, অউ কারণেউ তো তোর গেছে সব কিছু। এর লাগি গো বুয়াই নানি আমিও, বুঝছো নি? নিজে এখন গো বইন উপাস থাকি যাই, কিন্তু তুমার একটা টেকা হেরফের করি না। হেদিন অলান তুমি যখন টেকা দিছলায়, তো অলান আমি বাজারেদি যাইরাম গো বুয়াই গো, বুঝছো নি? আর নু আমার নু জান গেছেগি গো বুয়াই, মিষ্টি দেখিয়া, বুঝছো নি? অউলান তরতাজা মিষ্টি বাইর অইছে গেলাসর ভিতরে গো বুয়াই, জিভরা অত বাড়িয়ানি বাড়িয়া আইছে। সাদর জিভরা চাইছলা গো মিষ্টি খারাইতা, তুতা বাই তাইন খাইতাম। জিভরারে কইছি, "না রে জিভরা, ই টেকা আমার নায়, আমার যেদিন টেকা অইবা, এদিন তুমারে খাওয়াইমু, ই টেকা আমার বইনর আমার।" ভাইরে, অত সাদর জিভরায় যুদি কইছে একটা মিষ্টি খাইতায়, ও ভাই, তুমি খাইলাইলায় না কেনে? তুমি খাইলে তো আর ক্ষতি অইলো না নে। এক কাম করমু নে, আজকে আফায় টেকা দিবার সময় 100 টেকা বলন দিমু, তুমি মিষ্টি একটা কিনিয়া খাইও। আচ্ছা গো বুয়াই, হুনিয়া খুশি অইলাম, ওই দেখো, ভাই বইনর মায়া দুনিয়ার সবতা তিয়াগ অই যায়। হায় রে আল্লাহ, কিন্তু ভাই বইনর মায়া তিয়াগ অয় না। বুঝছো? আচ্ছা বুয়াই, আজকে কত উদ্ধার করলায়? কত মারলায়? আজকে 30,000 টেকা উদ্ধার করছি, তো বাগনি সোনার রিং বানাইতাম কইয়া। বুড়ারে কইছো? ওই। কইলাম নি 50,000 করি। চাইর কেউ যুদি 50 লইলাও, তাইলে চাইর পঞ্চাশে 2 লাখ। ও ভাই, না দিলে জোর করি লইতাম পারমু নি। আতাই আতাই দেখি না কেনে, খইর তেল দি খই বিরান করা যায় নি? বুঝছি তো, তারপরে রে ভাই, আর একখান কথা বুঝছো? বুড়ার মুখে খুব খেয়াল রাখবায়। যুদিন বুড়া মরি যায়, বুঝছো নি, তাইলে টাটা ফেলাই দিও। বুড়ায় কুন জাগাত কিতা, কুন ব্যাংকো টেকা থইছে, অত একটু জানবায় বুয়াই, বুঝছো নি? না রে ভাই, ঠান্ডা লাগাইতে দেই না, গরম পানি দিয়া আত পাও ধোয়াই। ও ঠিক আছে বুয়াই, সব সময় যতন করি রাখি, বুঝছো নি? বেটা তো সোনার খইমা গুর, যুদি মরি যায় সব গুর মাটিয়ে রে বুয়াই। এদিন যে আইছলাম তুমার বাড়িত, আর তুমার জামাইয়ে গো বুয়াই, গুয়া মুখো লইয়া যে বিন খাইছইন, ইয়াল্লা, আমার জান তো আল্লার আরশো গেছইন গিয়া, কইছে, "অউ শেষ, অউ শেষ, আর দুনিয়াত উঠিয়া ময়াল দিতো না, যাইবোগি টাটা ফররার এখান, বুঝছো নি, দুনিয়া ছাড়ি দিবো।" বাদে গো আবার যেমনে জান দেখছি দুই বেটার জানর ভিতরে আইছে, তখন আবার কইছি, "না, আমার বইন আর কিছু মাল পানি মারতে পারবো।" না বে, তুই কুনু চিন্তা করিস না, যত্ন তো ঠিকউ করি, নিজে যত্ন এত কম করি, তানরে বেশি করি করি, কিন্তু টেকা দিবার সময় নানি কিপটামি করি, অউ সময় জাকটা মারি দেই। আচ্ছা বুয়াই, তুমার ফুড়ি কই গেল, বাগনি? আছে মনে হয়, বাড়ি কুনুবায় গেছে। 8টা বাদে তুমার কড়া লোক আইবো, পয়সা কই? পয়সা ওগুলা তো বাবু, আগে সকাল যা, সকাল যা, সকাল যা, 8টা আইবো, কড়া লোক হওয়া যায়। ও হে গুবে না, কড়ালু না। আল্লায় এক গঠন যে দিছইন তারে। আমার বন্ধু বিনে পাগল মনে লয় না ঘর বাড়ি। বুঝলাম না রে কুনতা। গাঁওর সবটি মানুষ আমারে ছাড়িয়া গেল গি। ভাতিজা আব্দুল গু তো কেমনে দি গেল, আমার লগ ছাড়িয়া গেল। আরে ভাতিজা। হয়েছে, আমার মন ভেঙেছে। এই অন্তরে এ, ভাতিজা, আব্দুল, আব্দুল, হুন যা, হুন যা, হুন যা, ভাতিজা। জি না। ভাতিজা, ভাতিজা আব্দুল। কিতা চাচা? চাচার লগে মাতো না কেনে বা? চাচা, ও বাবা রে বা, চাচা, চাচা। আমি গুছা। চাচা, গুছাটা ভাঙ্গিলা রে বা। না রে। চকলেট খাইলা চাচা? জি না। আচ্ছা রে বা চাচা। তুমার সোনা রুপা সবটি নৌকি খুলি। না, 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 চাচা, চাচা। তুমার লাগি চাচা সুন্দর এগু কইন্যা দেখছি। মন্তাজর হুরি রাজি করাইলিমু। রাজি। হাছা কইরায় তো? চাচা, হাছা। মিছা মাতরা নায় তো আমারে খুশি করার লাগি? এক জারা মিছা নায়। এ বেটা, তুই আমার ভাতিজা বন্ধু আফজল। তোর লগে চাচা মিছা মাতমুনি ওটা মনে করো? তে আড়ি ভাঙ্গো। আড়ি। আড়ি ভাঙ্গো। আড়ি। তোর লাগি মন্তাজ আলীর ফুরি একবারে মানুষ করা, লিখিত পরিত ভাবে 13 ইঞ্চি স্টাম্প দলিল করিয়া। মনে করলে চাচারে গুরুত্ব দিছে তারা। হাছা নি? অয়। আইচ্ছা, তে তুমি আমারে কিলান কিতা সামথিং টকিং আমারে ভাঙ্গা কও চাইন। Yes, I talking ভাতিজা। ও ঘটনা অইলো গিয়া, মন্তাজ আলী লাম্বুরে তো বুঝাইতাম পারছি না চাচা, কিন্তু চাচায় কিন্তু কলে কলে কৌশলে তার বউরে বুঝাইলিছে। ইখান আমি বিশ্বাস করি না, বন্ধু মানুষ তুমি, তফর আলী চাচা। তুমার যুদি ক্ষমতা থাকতো, তুমি তো হেতুকু মনে কয় বেটিরে বুঝাই শুনাইয়া, ভালোবাসার বম ফুটাইয়া নানি বেটির ভিতরে নানি তুমি বিয়া করিলায় অনে। আর অখন কইরায় আমার লাগি বেটার ফুড়ি রাজি করাইছো, বেটিরে রাজি করাইছো, আমার বিশ্বাস অর না। আরে ভাতিজা, ই দুঃখ মনো করিস না। হি সময় চাচায় পারছি না, মন্তাজ আলীর টেকার বাল্লাত চাচা তো তুরা ঋণী আছলাম, আর টেকা দেখাইয়া মন্তাজ আলী লইয়া গেছে গি রে বাবা। হায় রে টেকা রে, হায় রে টেকা রে, আফসোস রে, টেকার লাগি আমার চাচায় বিয়া করতা পারছে না। আচ্ছা বন্ধু, তুমি কও চাইন, আমার গেছে তো এতুকু বউত টেকা আছিল, তুমি কেমন আগের কথা কইরায় কও চাইন? ও তো রে বাবা, 7-8 বছর অইবো। 7-8 বছর, ইয়া আল্লাহ, এতুকু তো আমার গেছে মনে কয় 12 টেকা আছিল, চাইলে তুমারে দিতা পারলাম অনে। তোর বেআক্কল, 10-12 টেকার ব্যাপার না রে বাবা, আছিল 10-12 লাখ টেকার ব্যাপার। ও আল্লাহ রে সোনা, তে তো I am extremely sorry, আমার অত টেকার রে সোনা তৌফিক নাই, আমি দিতা পারলাম না অনে। আচ্ছা রে বাবা, অখন ইতা বাদ দেও, অখন চাচায় তুমার ঘটনা অখান ঘটাইলাই দেনো, আর চাচার লগখানো থাকবায়, সব সময় চাচার সাপোর্ট খানতা করবায়। আচ্ছা ঠিক আছে চাচা, খুশি অইলাম আমি, আমি তুমার লগে থাকমু, সব সময় সাপোর্ট করমু। আচ্ছা, অউ যে কইরায় আমার লাগি সাপটা একটা মারতায়, ইনো তো ঠিক আছে, বেটির ফুড়ি নানি আমার লাগি আনবায়, সাপটা মারবায়। তে আমারে যেন সাপটা মারি আনিয়া দিবায়, ইনো তো নিশ্চয় তুমার কুনু স্বার্থ আছে। কিতা স্বার্থ অখান বন্ধুরে কইলাও চাইন। হায় রে বেটা, তুই তো সব তো বুঝস, তুই অততা মাতস কেনে? তোর অউ বিষয়টা শেষ করিয়া সেলিনা বেটির লাগি চাচায় আবার একটা জাপটা মারমু। ও, অউ সময় আমার হেল্প তুমার দরকার নানি অখান কও। অয়, অয়, অউ তো বুঝিলিছত। ও, আচ্ছা। তে যাও, সেলিনা বেটিরে নানি তুমি খালি কইবায় নানি, বাড়িত গিয়াও নানি বেটিরে নানি অলা ধরিয়াও নানি। ইলা চাচারে ধরিলিছ, চাচারে ধরিলিছ। ও, ইলা ধরিয়া পারতাম না। না, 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 না। তে আচ্ছা, ঠিক আছে নানি, আমি সুন্দর কান্দাত গিয়া নানি অলা আস্তে করি অলা ধরিয়া নানি, অলা খালি মায়া করমু। ভাতিজা, পারে না ইলা। আস্তে আস্তে বুঝাইয়া কইবা নি, ইলা পারে না। বুঝাইয়া কইয়া আইনা তুমার গেছে দিতাম। বুঝিলাইছি। ফিটা খাইলে আমিও খাইতাম, রুন্দা খাইলে আমিও খাইতাম, উড়া দুড়া উড়া খাইলে, চেঁচা খাইলে আমিও খাইতাম, আর তুমি মাঝে দিয়া দৌড় মারি বাগতায় নানি। দূর বেটা, তুই ফিটা খাইতে কেনে? আমি চাচা তোর তফুর আলী আছি নানি, আমি কান্দাত থাকমু, মনো কর 10-12 আত হরাইল থাকমু, তোরে কেউ কুন্তা করতো পারতো নায়। ঠিক আছে বন্ধু, চিন্তা করি দেখমু, সময় আইলে সময়র গান। অখন তুমি আমার লগে আও, সামনে দি যাই, দেখি কিতা করা যায়। ঠিক আছে ভাতিজা, চলো, আও, আও ভাই, আও। তুমার উপরে তো গুছা আছলাম, গুছা ভাঙ্গি গেছে। তোমারে কোন সময় ধরে কই? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মারি দিরা, মারি দিরা, আমার হিরা মারি না, বাতাও না, আমারে মারি না। ওয়াল্লা রে বাবা, ওয়াল্লা রে বাবা। তুমি কিতা করতায়? মারি দিতায় নি তানরে? তানরে কইছি টেকা দিবার লাগি, আমি টেকা দিতাম না। কিতা কইলে? তুমি টেকা দিতায় নায়? চিনো নি আমারে? টেকা আনা মাতে দিলাও কইলাম। আমি টেকা দিতাম নায়, নির্লজ্জ বেটি। ও তার লাগি নি বে তোরে আনছিলাম, ই সুখর সংসারো আইনা আমি আগুন হারাইছিলাম, দেখরায় নি? জামাইর উপরে আত তুলিলায়। কিতা কইলে? তুমারে হুয়া করমু না কিতা? দরকারর সময় যুদি টেকা দেও না, তে তুমারে দি কিতা করতাম? গাছ রাখিয়া তো লাভ নাই। ওই দেখ গো মাই, তোর মার হালত দেখে, কুন জিনিসটা তুমরার অফুরন লাগি? ঘরো খানি খুরাকি সকল তত্ত্ব দেই, টেকা অত্ত দিয়া যাইতাম, অখন দিতে দিতে একবারে আমার জানর উপরে দি উঠি গেছে, অখন তুই আমার উপরে নির্যাতন কররে। বেহায়া বেটি, দেখলে নি বেটি তোর মার হালত? ও তার লাগি নি বে তোরে বিয়া করিয়া আনছিলাম। ও সেলিনা, এত রাগিতা তোর দয়া মায়া নাই নি, তুই আমারে মারিলা। ও আম্মা, তুমি টেকা দি কিতা করতায়? কত টেকা দরকার তুমার? 50,000 টেকা দিতা। তোর বাপরে জিকা, দিবানি না মানুষ হুনাইতাম? কিতা কইলে? মানুষ হুনাইতে? মানুষ কিতা হুনাইতে? ডাকি কথায় মানুষরে কিতা কইতে তুই ডাকি? আর মানুষ হুনার বাকি রইল তো, কিতা তোর হালতে? ও আম্মা, তুমি 50,000 টেকা দি কিতা করতায়? আমার এক কথা, তোর বাপরে জিকা, টেকা দিবানি না মানুষ হুনাইতাম? মানুষরে তুমি কিতা হুনাইতা? এমন এখান হুনাইমু নানি বুড়া, গাউত আর ইজ্জত লইয়া আটতায় নায়, ফাঁস লাগি ঘরো মরবায়। কিতা লাগাইলে গো আম্মা? তুমি একটু বন্ধ করো, তুমি তুমার রুমো যাও। জি না, তোর বাপরে কও 50,000 টেকা দিতা, এর বাদে আমি আমার রুমো যাইমু। তুই কিতা হুনাইবে গাউর মানষরে? দেখি হুনা তুই, আমি তোরে টেকা দিতাম না। হাছা করি আমি মানুষ হুনাই। ওই, আমি টেকা দিতাম না তোরে, তুই কিতা হুনাইবে? আমি কইমু যে তুমি তুমার হতি ফুড়ির আতো ধরছো। ও আম্মা, তুমি ইতা কিতা মাতরায়? তুই তোর মুখ বন্ধ রাখ। ও কিতা কস বে সেলিনা? তুমি দিতায় নি না গাউর মানষরে ডাকতাম, কেউ আছো নি? ইয়াল্লা, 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 আমি তোরে টেকা দিরাম। সেলিনা, আমি তোরে টেকা দিরাম। তুই আমার ইজ্জতর উপরে হামলা করিস না। আমি তোরে টেকা দিরাম, আমি তোরে টেকা দিরাম। দেখছো কি? সুজা আঙ্গুলে ঘি না উঠলে আঙ্গুল বাঁকা করতো। তুমি রাখো, তুমার লগে আমি নাই। থাকলে থাক, না থাকলে নাই, দুনিয়াত টেকার বড় কুন্তা নাই। বুড়া, তুমি টেকা দিতায় নায়, টেকা না দিয়া যাও, ও দেখবায় আজকে। এখন আইন না, অনে লইও। প্রেমে পড়েছে মন, প্রেমে পড়েছে। মন্তাজর বউ ফুড়ি আমরার প্রেমো পড়েছে। তারা কোথাও থাকে, অচিনা এক মহাপুরিয়ে পাগল করেছে। করেছে আমার। কিতা অইছে? ভাতিজা, শুরু করো। কাম লইয়া আইছো না নি? কিতা কাম লইয়া আইতাম? বনির বাড়ি আতাইয়া আইছো না নি কাম লইয়া? তুই তারে অখন আতাইয়া দেখ। আচ্ছা, তে দেখিলাই তুমি আতা না। এরে, এরে, বেয়াদবি করবা না। এরে, দেখো, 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 দেখো। খেতখেতি করে, খেতখেতি করে। আরে, দেখো, না, কিচ্ছু নাই রে ভাই, আমরা তো ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সরি, সরি। ও বা, তোমার নু হবু হালা, আর আমার নু হবু মামু হবু। কিতা মাতে রে বা। এরে তো হুরা লোক দালিয়া হরি যা তোর বক্স গুয়ানে বিটকে থেকে বাড়ি বাড়ি মারি ফেলাই। ও বা, রাগ করিও না। হে নু তোমার বাগনির জামাই অইতো। হায় রে হায়, কিতার বাগনির জামাই অইতো? বান্দু খানোখা মাত মাতো, ও তেরা গুটান দিলাইম না কিতা? ও, তোমার যে বাগনি যে সুমাইয়া, তার হবু বউ। এ রে, ইতা বাওয়ালি মাত মাতিস না, খবরদার। এ রে আফজল, হরি যা, হরি যা, আমার বাগনিরে আমি বহুত দূর দিতাম বিয়া। এরে, অত লম্বা স্বপ্ন দেখিয়া লাভ নাই। আমার কম কিতা দেখো তাই, শরীরর মাঝে সোনা আর হীরা মণি মুক্তা, ওই দেখো, ওই দেখো, ইতা দি লেফিলাইমু তোমার বাগনিরে। নিজর চেহারাখান তো একবার আয়নার মুখা চাইয়া দেখিস চাইন। আস্তে একটা উল্লু বুড়ার বান্দর লাগে। তোমার বাগনি থাকি আমার সুন্দর চেহারা আছে, না তো সুন্দর চেহারা আছে আমার। আমার ভাতিজা দেখো। আচ্ছা, আচ্ছা, ইতা বাদ দে, এ? আফজল, তুই যে আমার বাগনিরে বিয়া করতে, তোর কিতা আছে, ক চাইন? তাইর যেতা আছে, তোর ইতা আছে নি, ইলান সয় সম্পত্তি আছে নি, আমার যে বাগনিরে বিয়া করতে খাড়াই। কিতা নাই আমার ভাতিজার, কও চাইন দেখি। আর তুমি কিতা চাও? কুনু আমরাও নাই তোমার ভাতিজার, বুঝছো নি? তোমার ভাতিজারে কও, পারবো নি আমার বাগনিরে যে বিয়া করতো? কিতা এমন আছে তার দেখাইতো? কিতা রে? পারতে না নি কিচ্ছু দেখাইতে? তোর গেছে কিতা কুন্তা নাই নি? হ্যাঁ? বন্ধু, কিতা আছে কও, আমার গেছে নাই, দেখতায় নি? দেখিস আমার গেছে কিতা আছে? লে, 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 ডাকাতি করি ফেলাইছে, গুলামর ভাই কিতা করলে? হেই, বাদ দে, চা। ইয়ারে, তুমি দেন যে চিন্তা করাইতা না, আমি তো খারাপ না। আমার জাঙ্গির পকেটো 12 টেকা আছে, 12 টেকা তোমারে দেখাইলাম। ও আল্লাহ রে, আমরা তো আর না জানি কিতা বুঝছি, কই লোক সমাজে কি বাণিজ্য তার দেখানি যায় না। আমরার ইজ্জত সম্মান সব তো আছে, টেকা পয়সাও আছে। মনাই মিয়া, অখন তো বুঝিলাইছো, আমার ভাতিজা কত বড় শক্তিশালী, কিতা করতো কও। এবলা কও, তোমার বাগনি আমার গেছে বিয়া দিবায় নি? দেবে কি না বল? এত ফুরালি দেশত নি তোর আগে তুই তো গাড়ি করে কিলান, কিলান ব্যবহারটা করে রে। টান মারিলে শাশুর রক ছিঁড়ি ফেলাই দিব। অসম্ভব, অত ক্ষমতা দেখানি তুমি যাইও না। এরে, যেন আসো না, আটকি যাও। এরে তো ফুরালি মুরগার এখন ফেলাইবেন না। না করলাম, খবরদার। ফালাইতাম না তো, ঠিক আছে, সমস্যা নাই। অখন কও, তুমি তোমার বাগনি আমার গেছে বিয়া দিবায় কি? আমার এবলা বিয়া দিব। এবলা দেওয়া লাগতো না, তোমার বাগনিরে দিলেই লইব। আমার জান গেলে গুজি। জান গেলে ইতা না। তোর জান যা হইলে। এরে, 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 ফুয়া বিয়াদবি করবে না, বাবা, তুই টাচ করি, এ, দেখ রে, বিয়াদবি করে কিলা। না, না, বিয়াদবি না, আমি বাঁচাইরাম, নিজরে রক্ষা করাম। মনাই মিয়া, একদিন কিন্তু ঠিকউ তুমি পস্তাইবায়। তোমার বাগনিরে ও আফজলেউ নিবো। আর বড় আরোকটা তো আছে, হিখান অনে কইতাম নায়। এরে, এরে, হুনো, ইতা বাবার গান কুত্তায় খায় না, বুঝছো? এই। তে তা কররা। আমরা বাবার গান গাইরাম না, আর বাবার গান রে ভাতিজা কুত্তায়ও গায় না। আইও। এরে, সময়, এরে। সময় মতো দেখবায় নি কিলা ঘন্টা বাজাই। আচ্ছা, আচ্ছা, যা পারলে বাজাই দে। ভাতিজা। কিতা রে? এই, mind it. Mind it. খরাফর ফুয়া, ইংলিশে গাইল দিতে আমি কিতা পারি জানি? হুঙ্গা খরাফর ফুয়া, বেলফই রাস্তার। আমার এটা mind it. Good মর্নিংর বাচ্চা। আমি কিতা গুড নাইটর ফুয়া কইতে পারতাম না নি, আমি পারি ইংলিশ গাইল। হুঙ্গা গুড মর্নিংর বাচ্চা। মাইগো, সকাল আট, তোর মামুরে গিয়া এসে বাড়িত পাইতাম না। সকাল আট। দরজা উরজা লাগাইল, তোর মামু গেল কই? কিতা কইতায়? হে, ইয়ে আল্লাহ, আল্লাহ বুড়াই রে। নিগো? ও। কিতা করো? ও তো রে ভাই, আইছি। আচ্ছা, আচ্ছা, হুনো, যে সে টেকা কত লইয়া আইছো? কিওর টেকা আনতাম? আমি একবারে আইছি। ইন্না লিল্লাহ, তো ডাকাতি করি লইলা, অখন কে কইছে তুমারে একবারে আইতা? সারা টেকা কইলাম, একবারে ব্যাংকর ফুটছে আছে, এর বাদে আইতা একবারে। না রে ভাই, আমি একবারে আইছি, আর বুড়া বেটার লগে সংসার করতে ভাল লাগে না। তুই নু কইলে আমার লাগি কিতা রাখছো, তার ফুড়ির লাগিও বুলে কিতা দামান্দ এগু ঠিক করছো। বুঝছি রে গো, কিন্তু এ বুড়াই, তুমার লাগি যে বেটা বুঝছো নি আমি দেখিয়া উনিয়া রাখলাম, এনে তুমিও চিনতা পারবায়। ও যে আমরার শামসুদ্দিন ভাই নানি, ও তানর রুয়ে খাতিও, বুঝছো নি? আমি কই তুমারে, বিচারা তো লন্ডন, বুঝছো নি? আর তুমার ফুড়ির লাগি যে দামান্দর কথা কইছি, ই বিচারা লন্ডন, হে বিচারা অখন কুন জাগাত থাকে, গোলা লন্ডন কুন গাঁও, তু বাউ বাউ, বার্মিংহাম, অখানো থাকে, বুঝছো নি? আর কুইন্স টাওয়ার, ও বাজে তা কইনি, হউ বেটা। এরে, তুই এক কাম কর, বুঝছত নি? আমরা তো একবারে আইছি, তুই অখান মাতিয়া রাখি দে। হায় রে গো, বুয়াই রে গো, আমার থাকি তুমি তো 5 বছরর বড়। আমার আগে দুনিয়াত আইলা, নিশ্চয় অইলে 5 বস্তা চাউলর বস্তা তুমি খাইছো রে। যা আকল বুদ্ধি কিচ্ছু নাই। অখন কেনে আইলায় ফালাই ফালাই আহি? হি যারার কথা কইছে, এরা তো অখনো লন্ডন। এরা লন্ডন থাকি বাংলাদেশো আইলে না, মা ফুড়িরে ঘর গাইট লাগাইতাম। এক কাম করো, দুলাভাইর বাড়িত যাও আবার, তুমার বেটার ঘরো যাও, যাও। আরো কিছু পয়সা পানি বাড়াইলে যদি আরো কিছু টেকা পয়সা বাড়াইলাও, এর বাদে আইবায়, বুঝো না? এই, ইতা কিতা কস? আমি একবারে আইলাম বাড়ি থাকি বারইয়া। এক কাম কর, দরজা খুল। তোর ইতা উল্টামি মাত আমার অখন পছন্দ লাগে না। দরজা খুল। হায় রে, সোনা রে, কিতা যে কইতাম রে। অখন তুমি কইরায় আমি কিতা করতায়? আমি যা কররাম তুমার ভালার লাগি কররাম। হুনো, ফুরি লইয়া বারইয়া আইছো। যাও, বেটা বাড়িত যাও। এ মনাই, তোর মাত কথা তো বদলি গেছে বে। হায় রে হায়, হুনিস গো মাই তোর মার মাত খান তাই। ইনো বদলিতাম কিতা গো? কুনু ভাইয়ে চায় নি তার বইনর সংসার নষ্ট অউক? যাও, যাও, ইতা রাগ গুছা সবর মাঝে। যাও, জামাইর ঘরো যাও, জামাইর ঘরো গিয়া করো। এই, তুই কিতা লাগাইছস? তুই কিতা দরজা খুলি আমরার ঘরো আর আইতে নায় নি? না, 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 ইতা অন্যায় অইছে, বুঝছো নি? হুনো বইন, আমি চাই না তুমার সংসার খান তছনছ করতাম। যাও, বালা বালা যাওগি। দেখরায় নি তার হালত, তোর তো বাপ সাপ বালা নায় রে। তুই এক কাম কর, আমার টেকা কুনতা দে, আমি যাইমু গিয়া। টেকা দে। হ্যাঁ? বুয়াই কিতা কইলা? টেকা দিতাম, কিয়ার টেকা গো? কিতার টেকা? টেকার লগে মাত মাতলে অইবো নি? এই, তুই ইতা কিতা মাতস বে? তোর মাত কথার তো কুনু আগাগড়ি পাইরাম না। তোর গেছে আমি 6 থাকি 7 লাখ টেকা পাই, টেকা কুনতা দে। ও আম্মা, আগেও কইছলাম, বেটার লগে ইতা করতায় না, পারে না। অখন পাইছো নি? কিতা করমু গো মাই, আমার নসিব খারাপ। এ, আমার টেকা দে। ওই তো আন্দো খানোকা মার ফুড়িয়ে কইয়া আমারে বেটাতি ভুল বুঝিল্লা। এরে হুনো বুয়াই, হুনো একটা কথা কই। ইলা যে ভাই বইনে যে মাইর করি আনি, গাঁওর মানষে দেখলে আসিবো শরম। মাইয়ে উঠিয়া কইছলা, তুমারে চকচক করি রাখতাম, অতার লাগি চকচক করি রাখছলাম। চাই না তুমি কষ্ট পাইতায়, হুনো গো বইন, তুমি বেল্লাত উঠিয়া কইলা আমার গেছে 6-7 লাখ টেকা পাইলাও, টেকা কিতা গাছে ধরে নি? হ্যাঁ, এরে, তুমি মাত্র দিছো আমারে, ওই, মনে অইছে, 7000 টেকা একদিন। আর একদিন আছে শুক্রবার, বাদ জুম্মা পড়িয়া তুমার বাড়ি পিছে গেছলাম, মাত্র 7000 টেকা দিছলা, অখান থাকি 5000 টেকা রফিক ভাইয়ে পাইতা তুমার গেছে, বুঝছো নি? তার গাইর যে দুধ খাইছলা, ও নিয়া দিলাইছি বেটারে, আর অইছে 2000 নিতায় নি। ও মনাই, তুই ইতা কিতা কস বে? তুই না আমার আপন মার পেটর ভাই, তুই ইলা কথা কইরে কিলা বইনরে? আল্লার দুয়াই রে ভাই, তুই আমার টেকা কুনতা দিলা, আবার বউততা করি এই টেকা কুনতা লইছি, তুই আমার লগে বেইমানি করিস না রে ভাই। ও আম্মা, কান্দিও না। তুমারে এবলা বুঝাইছলাম, তুমি বুঝছো না। বেটার লগে যেতা ব্যবহার করছো, অখন বুঝছো নি? লোভে পাপে মৃত্যু। ইয়াল্লা বুয়াইয়ে রে, ই যে বেটার না কান্দি যায়, যত বদদুয়া দিল, লাগতো না। এর চেয়ে বড় বদখুর তুমি অইয়া বইতাছো, বুঝছো নি? তুমি যে পাপ করছো গো, সোনা জামাইর ঘর থাকি আইয়া, বুড়ায় কত কান্দন কান্দের কি বানার, কি বদদুয়া দের। বুয়াই, হুনো, তুমার কাছে কুনু পয়সা উয়সা পাও না। আগলস বালা বালা যাওগি। আর ইতা কথা যদি কুনু মানষর কাছে কও না নি, তাইলে খুব খারাপ অইবো কইয়া দিলাম। ও মনাই, তুই আমার লগে ঢং তামশা করিস না রে বাবাই। আরে বুয়াই, হুনো, তুমি আমার বড়, আমি তুমার লগে কেনে ঢং করতাম? আমি যা মাতরাম, কাজে মাতরাম। যাও, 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 বাড়ি যাও। ও মনাই, তোর কুনুদিন ভালা অইতো নায়। তোর আল্লার গজব পড়ি যিবো। ইয়াল্লা। বুঝছত নি? এরে, হুনো বুয়াই, এখান কথা কই। দেখরে নি গো মাই, তোর মায় কিতা কইরে? এরে, তুমার মাত কথায় অউ যে আমার উপরে অত বদদুয়া দিরায়, অত গজব পাল্লাইরায়, বুঝছো নি? তুমার মাত কথায় লাগের কিতা জানো নি? তুমি আমার আপন মার পেটর বইন নায়। আপন মার পেটর বইন অইলে ইতা কইতা পারলায় না নি? তুমি লাগের আমার হাত নগরে বইন, যাও, বাড়ি যাও। ওই দেখো, এরে হাঞ্জাই যার রেখে যাওগি, তুমি যাওগি। তোর আল্লায় ভালা করতা নায়, তোর গজব পড়বো, বুঝছত নি? তোর আমার অভিশাপ রইলো, তুই জীবনে ভালা অইয়া চলতে পারতে নায়, ভিক্ষা করবে তুই। দূর, দূর, যা, যা, ভিক্ষা কর, ভিক্ষা করবে আমি না নি? যে ভিক্ষা না বুঝছেন, ভিক্ষা তো তুমি করবায়, বুয়াই। অখন তো ভিক্ষা করার সময় তুমার অইছে। আমারে যা টেকা দিছে নি, ইতা টেকা দি আমি ফিরিত আরামসে ঘুমাইমু, দরকার অইলে টাউনে একটা বাসা লইমু, কলিং বেল বাসা। গেছে কি? ওই কান্দি কান্দি যা, কান্দ, কান্দ, যা কানতে পারস কর, জামাইর ঘর থাকি আইও। গলা খাইকে লাগাইলে বে। দেখো চাই। বাবুয়ে কিতা করলো, আমার সব ডাকাতি করলো গো। যারে বিশ্বাস করছিলাম, এও আমার লাত মারলো। ও আম্মা, তুমারে বারবার কইছি, আব্বার লগে ইতা করতায় না। কথায় আছে না নি, চুরর মাল ডাকাইতে খায়। ওই যে মাতিস না, বাপ পক্ষী দিরে। ও আল্লাহ রে বা, তুমি বিচার করিও। আল্লাহ, আল্লাহ। হ্যাঁ? সেলিনা, তুমার কিতা অইছে, কান্দো কেনে? আর মাতিও না জফর আলী ভাই, আমার বড় ডাকাতি অই গেছে। কিতা ডাকাতি অইছে? ভাইরে কিতা কইতাম, আপন মার পেটর ভাইয়ে বেইমানি করিলিছে। চিন্তা করিও না, চিন্তা করিও না, আমি আছি। দেখি, হরো চাইন। ইয়াল্লা, sorry, sorry, sorry. হে আফজল, তুই ইতা কিতা লাগাইলে? কিতা অইছে সেলিনা? কও চাইন দেখি আমি বুঝি। ভাইরে কইলাম তো তুমারে, আপন মার পেটর ভাইয়ে যে অত বড় বেইমানি করবো রে ভাই, ইখান বুঝছিলাম না। তার গেছে 6 লাখ টেকা থইছলাম। অখন গেছি আইজকে টেকার লাগি, এ উঠিয়া কয়, "কিয়র টেকা, কুন দিন দিছো?" অখন যাইতাম কই ভাইরে? কইলাম নি বন্ধু, এ যেন চুর, আমার কথা বিশ্বাস অইছে নি? এরে, হুনো গো চাচি, হুনো। তারে আগে নানি, প্রতি মাসো দুই থাকি তিনবার চুরিত ধরতাম। আমি আর ভাতিজা বন্ধু মিলিয়া তারে দুই তিনবার আস্তা গাঁওর চুরি করতাম, আমরা খালি চুরিত ধরতাম। আমি কইছি একটা কিচ্ছু। ডেইলি ডেইলি যাইতো বইনর বাড়ির পিছে দি, মাই গো মাই, আমি তো কইতাম না। আমি তো আগে জানি না, আমি তো আমার জামাইরে বিশ্বাস করছি না, আপন ভাইরে বিশ্বাস করছি, বুড়া বেটারে মারিয়া ধরিয়া আনতাম, টেকা আনিয়া তার গেছে জমাইতাম। এ যে অত বড় গাদ্দারি করবো, ইখান আমি জানিয়া বই থাকছি নি? আচ্ছা গো বইন, অখন তো যেখান অইবার অইছে, তুমিতাইন ইতা চিন্তা করিও না, তুমিতাইন বাড়িত যাও, দেখি আমি মনাইর লাগাল পাইনি। ভাইরে, অখন বাড়িত যাইতাম কিলা? আমি নু একবারে বিদায় লইয়া আইছি, অখন গিয়া কুন মুখে তানরে কইতাম তুমি আমারে ঘরো তুলো? আম্মা, তুমারে আমি বারবার কইছি, তান লগে ইতা করিও না, পারে না। হে তো আমার কথা হুনছো না তুমি। মাই গো, আমার বড় ভুল অইগেছে, অখন কিতা করমু? ভুল অইগেছে করে নানি, অখন করে কিতা করা যায়, দেখি আমি চিন্তা করি, কিতা করা যায়, কিতা করা যায়। আচ্ছা তফুর আলী চা, তুমি কও চাইন, আমি অখন কিতা চিন্তা করাম? আল্লার দুয়াই রে বা, তুই একটু সময়টা বন্ধ কর, আমি তুরা তারার লগে মাতি দুনু। ও চাচা, আপনে আর কিতা মাততা? যা ঘটার তো ঘটি গেছে, আর সব দোষ অইছে আমার আম্মার, আমার আম্মার দায় ই ঘটনা ঘটছে। আমি সবখানউ বুঝছি, মানুষ কিন্তু ভুলর ঊর্ধ্বে নায় গো মাই। আর আমরা সবরও দরকার একটু মাথা খাটাইয়া চলা। তফুর আলী চা, তুমার নু নিয়ত আর একটা আছিল। এই হিতা নিয়ত খারাপ নিয়ত রে বা, ইতা বাদ দিলাইছি। অউ দেখরে নি, খারাপ নিয়তর অবস্থা কিতা অইছে তানর? তফুর আলী ভাই, তুমার তানর ইতা মাত রে বা বাদ দেও, অখন কিতা করতাম কও? কিতা করতায়? আচ্ছা যাও দেখি, আমি মনাইরে পাইলে মাতমুনে। আর চলো, মন্তাজ আলী ভাইরে বুঝাই কুনতা করা যায় নি। ভাতিজা, কিতা করা যায়? যাইতাম নি? যাইতায় না তে কিতা করতায়? তুমার কেউ আছে নি? অয়, অয়। ও ভাতিজা, আটো। আও, আটো, আমরা আটো, দেখি আটো, কিতা ব্যবস্থা করা যায়। যাও, আটো। আল্লাহ রে বা, সারা জীবন মানষর ভালাই করলাম, আর আমার ই সর্বনাশটা কিলা অইলো রে বা আল্লাহ। আমার ভিক্ষার থলি ছাড়া আর কুনু উপায় নাই। সেলিনারে পাললাম, তার ফুরিরে পাললাম, আমার মন তাইরে দিলাম, আর তাই যে আমার লগে ইতা করলো, আল্লায় বরদাস্ত করতা নায়। আইরে, একটা গান আছে নানি, মন দিয়া যার মন পাইলাম না, কি যে বলো করি গো, এই দুনিয়ায় থাকার চেয়ে মরা অনেক ভালো গো। তোর ভালা করতা নায় গো, আমি মুকামো একটা বাত্তি দিমু, দেখিস তো 5 টেকা দি কিনিয়া। ও আম্মা, অখন কুন মুখে বেটার বাড়িত যাইতায়? ও বেটি। বেটায় যদি অখন লাত মারি বিদায় করি দে। ও বেটি ভাই, তুমরা ইতা চিন্তা করা লাগতো নায় গো। চাচা তফুর আলী আছে না নি? ইতা আমি আমার দেখমুনে। আচ্ছা, চাচা, দেখ। আইও, কুনু চিন্তা করিও না, আমরা আছি। আমি দেবো। আল্লাহ, ও মন্তাজ ভাই, আসসালামু আলাইকুম। তফুর আলী, তুমি তো ইনো কিতা? সেলিনা, তুমি ইনো আবার আইলা কেনে? ভাই, আমি কইরাম রে বা। তা কইতায় তফুর আলী? ও মন্তাজ ভাই, আমি কুনতা কইতাম চাইরাম না রে বা, তবে অউ কথাটা কইতাম আর কি, যে মানুষ মাত্রেউ ভুল। হ্যাঁ? ও সুমাইয়ার বাপ, আমার ভুল অইগেছে, আমারে মাফ করি দিলাও। এরে, আমি বড় ভুল করছি, তুমারে ফালাইয়া গেছলাম গিয়া। এখন আমি আমার ভুল বুঝতে পারছি, আমি আবার আইছি, তুমি আমারে আল্লার ওয়াস্তে মাফ করিয়া দিলাও, তুমি ছাড়া আমার কেউ নাই। ও আব্বা, আম্মার ভুল অইগেছে, তানরে মাফ করি দিলাও। ভুল তুমাতানর অইছে না গো মাই, ভুল আমার অইছে। আইজ তুমি অত উঁচা আছলায়, বাবায় তুমারে খাবাইয়া ফিন্দাইয়া তুমাতানরে বড় করছে। আমি অউ বড় করাটা আমার লাগি দুষও আছিল। ও মন্তাজ ভাই, একজন মানষে তার নিজর ভুলটা বুঝতে পারছে রে বা, আর ইতা যাইও না। আরে বা মন্তাজ ভাই, আরে তুমি আর ফিছে দি চাইও না। এরে, আমি বউত বড় ভুল করছি, তুমার টেকা পয়সাও নষ্ট করছি বউততা। আমার টেকা পয়সা নষ্ট অইলে মন্তাজ আলীর টেকা বউত আছে, অইলে বুঝছো নি সেলিনা, মন্তাজ আলীর মন তুমি বুঝলায় না, আমার মনো বউত বড় আঘাত দিছো। আল্লার ওয়াস্তে মাফ করিয়া দিলাও, আর অইতো নায়। মন্তাজ ভাই, টেকা পয়সা তো তুমার আল্লায় বউত দিছে রে বা, আর টেকা পয়সা কত যাইবো আর কত আইবো। অখন সেলিনা যেবলা তান ভুল বুঝিয়া তুমার গেছে আবার আইছইন, তে তুমি তানরে মাফ করি দিলাও। আরে বা মন্তাজ ভাই, এরে, আরো একটা সুযোগ দিলাও না নি। হয়। একটা সুযোগ দিলাও, তাইন যেহেতু ভালা অইতা চাইরা না নি, একটা সুযোগ দিলাও। ও তাইন বাদ আছলা কালো তানরে লইয়া সংসার করছো, অখন ভালা অইতা চাইরা, একটা সুযোগ দিয়া দেখো। ওই রে বা মন্তাজ। আমি আর কার কথা হুনতাম না, সেলিনা, তুমি এই মুহূর্তে আমার বাড়ি থাকি বারইয়া যাও। ও আব্বা, আমি যদি তুমার আপন ফুরি অইতাম, অলা বার করি দিতে পারলাম না। ভাই গো। আমারে মাফ করি দিলাও, আমার ভুল অইগেছে। আরে যদি নানি পর ভাবতাম নানি বাবা, অতি ফুরি ভাবতাম। বাবা নানি অত আদর যত্ন করিয়া বড়